నిన్ను నమ్మి నీకు ఒక భర్తనిచ్చాడు కదా, ఆ భర్తకు నీ శీలాన్ని కాపాడుకునే విషయంలో నమ్మకమైన భార్యగా బ్రతుకో. భర్త ఉద్యోగానికి వెళ్ళినప్పుడు, నువ్వు ఇంట్లో ఒంటరిగా ఉన్నప్పుడు దరిద్రపు స్త్రీ బ్రతికినట్లుగా బ్రతక్కో. నిన్ను ప్రేమించి నీకు ఒక భార్యనిచ్చాడు, నమ్మకంగా బ్రతుకో, నమ్మకంగా బ్రతుకో. ఉద్యోగ స్థలంలో నిన్ను శోధించే వాళ్ళు ఎంతమంది ఉన్నా, నా భార్య విషయంలో నేను నమ్మకమైన వాడిగా ఉండాలి, ఎక్కడా దిగజారకూడదని ఒక నమ్మకమైన భర్తగా నువ్వు బ్రతుకో. నేనంటా, యవన బిడ్డలారా, నేను కన్న నాన్న, నిన్ను కన్న అమ్మ, వీడిని గొప్పోని చేయాలి, వీడిని ఉన్నత స్థితిలో నిలవబెట్టాలి. నేను పడిన కష్టం నా బిడ్డ పడకూడదని రెక్కల ముక్కలు చేసుకొని నేను కష్టపడి చదివిస్తున్నారు. ఎందుకో తెలుసా? నమ్మకం. వీడు ఈరోజు కష్టపడి చదువుకుంటే రేపు గొప్ప ప్రయోజకుడు అవుతాడు, మంచి స్థితిలో నిలవబడతాడని నీ తండ్రి ఏం చేస్తాడో తెలుసా? నిన్ను కార్పొరేట్ కాలేజీలో చదివించడానికి తండ్రి కారపు మెతుకులు తింటాడు. నిన్ను కార్పొరేట్ స్కూల్లో కాలేజీలో జాయిన్ చేస్తాడు. కాలేజీకి వెళ్ళేటప్పుడు నా బిడ్డ ఎక్కడ తక్కువ కాకూడదు, చులకన కాకూడదు, అయ్యో పేదోళ్ళగా వెళ్ళకూడదు అని చెప్పి తన శక్తికి మించి ఖరీదైన బట్టల్ని కొనిపెట్టి, విలువైన బట్టలు కొనిపెట్టి, బ్రాండెడ్ బట్టలు కొనిపెట్టి, మీ నాన్న బనియన్ ఎప్పుడైనా చూసావా? నాన్నేసుకున్న బనియన్ ఎప్పుడైనా చూసావా? దోమ తెరలాంటి రంధ్రాలు పడిన బనియన్, చిరిగిపోయిన బనియన్ వేసుకొని ఆయన తిరుగుతాడు. ఎందుకో తెలుసా? నమ్మేడా తండ్రి, నమ్మేడా తండ్రి, నమ్మేడా తండ్రి. అమ్మ చీర చిరిగిపోయినా, జాకెట్ చిరిగిపోయినా మరలా కుట్టుకొని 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 ఆ జాకెటే వేసుకొని నిన్ను స్కూల్కి కాలేజీకి పంపించేటప్పుడు నా బిడ్డ ఘనంగా ఉండాలి, గౌరవంగా ఉండాలి, పేదంటి బిడ్డని నా కూతురుని అనుకోకూడదని చెప్పి శక్తికి మించి ఆ పిచ్చి తల్లి నీ మీద ఎన్నో ఆశలు పెట్టుకొని కాలేజీకి పంపించిందే. నేను కట్టుకునే ఈ బట్ట అమ్మోళ్ళ రక్తపు చుక్కలో, నేను అనుభవించే ఈ విలాసాలు నాన్న చెమట పట్టు, అయ్యో వాళ్ళ కష్టాన్ని వ్యర్థం చేయకూడదు, నేను నమ్మకంగా చదువుకొని వారి కన్నీళ్లు తుడిచే వ్యక్తిగా నేను వాళ్ళ కన్నీళ్లు తుడిచే కొడుకుగా నేను మారాలని నమ్మకంగా చదువుకో, నమ్మకంగా బ్రతుకు, నమ్మకంగా కాలేజీకి వెళ్ళు, నమ్మకంగా కష్టపడు. నా దేవుడు ఏం చేస్తాడో తెలుసా? రాజ్యములకు శిరస్సు వంటి జనంగా దేవుడు మారుస్తాడు.